R과 G 채널만 조금씩 조절해볼 겁니다. 지금 조절해주는 파라미터의 R과 G값과 기존의 액솔루트 월드 포지션 값을 더해주는 걸로 저번 시간에 이렇게 날씨 데이터 에셋을 바꿔주는 것만으로 구름이 없는 하늘과 구름이 많은 하늘을 제어할 수 있도록 만들어졌었죠. 다시 한번 요약해보자면 이 부모 머터리얼에 한해 우리가 만들어줬던 클라우드 덴시티라는 이름의 스칼라 파라미터를 여기 코드에서 setScalar 파라미터 함수로 제어해줬었죠. 그리고 마찬가지로 만들어졌던 데이터 에셋의 여러 변수들은 리플리케이트된 변수인 웨더 세팅 구조체 변수로 가져와 조절해줬었죠. 이제 우리는 저번 영상에서 얘기했던 대로 구름의 디테일한 부분들을 세팅해줄 거예요. 우리의 구름 머터리얼로 들어와 주시고요. 위에서 했던 작업을 똑같이 해줄게요. 새로 만들어준 스칼라 파라미터들의 이름만 다르게 만들어주시면 됩니다. 여기 텍스처 샘플에는 구름의 디테일을 살려줄 볼륨 텍스처를 넣어줄 겁니다. 이 텍스처도 마찬가지로 볼륨 매트릭 플러그인을 활성화시켜주지 않으면 나오지 않을 겁니다. 여기서 add 노드를 만들어서 기존의 값과 아래에서 만든 값을 더해주고 원래의 경로대로 다시 연결해줍니다. 이 아이들은 묶어서 코멘트를 만들어줄게요. 방금 만들어준 얘네들도 묶어서 코멘트를 만들어줄 거예요. 저장을 하고 우리의 구름을 살펴보면 바로바로 이렇게 변화가 나타나는 걸 볼 수 있습니다. 여러분들도 직접 여러 값들을 조절해보면서 어떤 부분이 바뀌는지 간단하게 실험해보세요. 여기서 보이는 우리가 만들어준 모든 스칼라 파라미터들이 이전에 직접 코드에서 조절해준 방법을 통해 전부 제어할 수 있답니다. 여기 이 부분에서 조절해줬던 것처럼요. 새로 만들어준 파라미터도 마찬가지로 여기서 이렇게 제어해주면 되겠죠? 만약 제어할 파라미터의 이름이 클라우드 디테일이라면 이렇게 해주면 되겠죠? 앞에는 이름, 뒤에는 바꿔줄까? 하지만 바꿔줄 값이 되어줄 변수가 지금 우리의 구조체 안에는 없기 때문에 구조체로 돌아가서 해당 변수를 만들어주기만 하면 되겠네요. 디폴트 값을 적당히 만들어주고 이제는 웨더 세팅 변수 안에서 클라우드 디테일 변수를 가져올 수 있겠죠? 이제 다시 우리의 머터리얼로 돌아와서 클라우드 샘플 어트리규츠 노드를 가져와 줍니다. 새로운 스칼라 파라미터 두 개를 만들어서 이렇게 이름 지어줍니다. 멀티플라이 두 개도 만들어주시고요. 원 마이너스 노드를 만들어서 이렇게 따라해주세요. 커스텀 모드를 하나 만들어주시고요. 왼쪽의 코드 부분에 이렇게 똑같이 입력해주세요. 나머지 옵션들도 저와 똑같이 세팅해주세요. 만들어준 커스텀 모드를 복사해서 붙여넣어 주시고요. 원 마이너스 노드도 두 개 더 만들어줍니다. 나머지 노드들도 저랑 똑같이 만들어주시면 됩니다. 여기까지 다 하셨다면 기존에 연결되어 있던 클라우드 바이어스 노드를 여기로 가져와서 연결해줄 겁니다. 이미 연결되어 있던 노드를 끊지 않고 옮겨서 연결하려면 컨트롤을 누런 채로 연결된 부분을 드래그하면 됩니다. 코멘트도 만들어주고 정리도 해줄게요. 자, 이제 볼류메트릭 어드밴스드 머터리얼 아웃풋 노드를 가져와 주세요. 이 노드는 연결해줄 값을 조절해줘도 되지만 이렇게 생성만 해주어도 확실한 변화가 나타나게 됩니다. 저장해주고 뷰포트 창으로 돌아가보면 딱히 건드려준 게 없음에도 불구하고 굉장히 그럴싸해 보이는 구름이 만들어졌어요. 여기서 우리가 만들어준 모든 파라미터들은 왼쪽에 파라미터 패널에서 전부 확인할 수 있답니다. 마찬가지로 이렇게 만들어준 모든 파라미터들을 코드에서도 제어할 수 있고요. 이제 지금부터는 좀 매운맛으로 빠르게 진행해보도록 하겠습니다. 머터리얼로 다시 돌아갑니다. 중간에 공간을 만들어주세요. 텍스 첫 파라미터 하나? 파라미터로 바꿔주고 이 파라미터의 알파를 0으로 설정해줍니다. 그리고 이렇게 연결해주세요. 이제 파라미터로 만들어준 텍스처 값의 RGBA 중에 R과 G 채널만 조금씩 조절해볼 겁니다. 지금 조절해주는 파라미터의 R과 G 값과 기존의 앱솔루트 월드 포지션 값을 더해주는 걸로 방금 구름 노드를 짜줬기 때문에 RGB 값은 텍스처로서의 채널 값으로도 사용될 수 있지만 3차원의 공간 벡터에서의 벡터 값으로도 사용될 수 있습니다. 그렇기 때문에 R과 G의 값은 벡터 값 XYZ 중에 X와 Y 즉 높이를 제외한 평면 값으로 더해지게 되는 원리랍니다. 하지만 이렇게 수동으로 값을 추가해줄 순 없으니 시간이 흐르면 자연스럽게 시간과 상호작용하며 자연스럽게 구름이 흘러가게끔 만들어줄 겁니다. 우선 바람과 상호작용할 구름 1의 위치 값을 벡터 변수로 하나 만들어줍니다. 얼리얼 엔진에서는 벡터 변수 값은 벡터 앞에 F를 붙여서 F벡터로 표현해주면 됩니다. 그리고 벡터는 3개의 값을 가지고 있죠? 맨 처음에 값은 전부 0으로 만들어줄게요. 이제 우리의 날씨 구조체로 돌아가서 바람의 역할을 해줄 바람 구조체도 만들어줍니다. 지금 또 이렇게 빨간 오류가 표시되는 이유는 이전 영상들에서도 설명드렸다시피 구조체에 블루프린트 타입을 넣어주지 않았기 때문이니 얼른 넣어줍시다. 그리고 만들어준 바람 세팅 구조체를 전체 날씨 세팅 구조체에도 넣어줘야겠죠? 이 데이터 에셋의 자체 변수로도 만들어주고요. 그리고 웨다 세팅을 가져오는 함수 안에서도 이렇게 해주도록 합니다. 지난 영상에서 만들어준 전체의 날씨를 담당하는 웨다 세팅즈 구조체로 로컬 변수를 만들어서 그 안에 들어있는 윈드 세팅에다가 데이터 에셋의 변수로 아까 만들어준 윈드 세팅을 넣어주고 웨다 세팅을 반환해준다면 반환된 웨다 세팅 하나만 있어도 안에 들어있는 여러 값들을 조정하면서 날씨를 제어할 수 있겠죠? 이제 setWind 세팅즈 함수를 하나 만들어줍니다. 파라미터로는 구조체로 만들어졌던 윈드 세팅즈를 받도록 설정해줄게요. 함수의 내용은 우리의 볼류메트릭 클라우드와 그 안에 있는 그룹 머터리얼이 존재한다면 리플리케이트된 변수인 GM웨다 세팅즈의 내부에 있는 윈드 세팅즈 구조체를 이 함수가 파라미터로 받는 아이로 설정해줄 거라는 간단한 내용입니다. 그리고 setVolumetricCloudWindOffset 함수를 만들어줍니다. 이 함수는 매팅마다 실행되도록 만드는 게 목적이기 때문에 플러트 형식의 델타 타임을 파라미터로 받을 거라고 적어줍니다. 함수의 내용은 만약 우리의 볼류메트릭 클라우드가 존재한다면 임시로 CurrentWindOffset이라는 변수를 만들어줍니다. 파라미터로 들어오는 델타 타임과 리플리케이트된 웨더 세팅즈 안에 있는 그룹 1에 대한 윈드 오프셋 변수에서 천을 나눈 값을 곱해준 값으로 설정해줍니다. 참고로 지금 보이는 오토는 생성되는 변수의 타입을 엔진에서 자동으로 유추하게 해주는 아이입니다. 하지만 이 오토를 제대로 알지 못한 채로 남용하게 된다면 내가 원하는 타입이 아닌 형식으로 파라미터가 들어와도 오류가 나지 않기 때문에 결국 더 큰 오류로 번지게 될 수도 있으니 제대로 파악하고 사용하는 것이 중요합니다. 계산 순서도 중요하기 때문에 혹시 모를 돌발 상황을 미연에 방지하고자 이렇게 묶어주도록 할게요. 이제 우리가 처음 만들어졌던 벡터 변수인 구름 1에 대한 바람에 따른 위치 오프셋 값을 이렇게 설정해주도록 합니다. 플러스 이퀄 기호가 붙어있는 이 연산자는 수정대입 연산자라고 하는데 산술 연산자인 플러스 기호와 대입 연산자인 이퀄 기호를 합친 연산자입니다. 이 연산자의 위치를 기준으로 왼쪽에 있는 대상은 자기 자신의 값에 오른쪽에 있는 아이를 더한 값이 새로운 자기 자신에 대한 값이 될 거라는 것을 의미합니다. 그리고 구름 모터리얼이 존재한다면 위에서 새로 설정해준 구름 1이 바람과 상호작용한 위치 값에 대한 데이터를 setVectorParameter Value 함수로 클라우드 윈드 오프셋 이라는 이름의 변수를 찾아서 위에서 구한 클라우드 윈드 오프셋 값으로 설정해줍니다. 여기 노란색의 클라우드 제로원 윈드 오프셋은 우리가 아까 만들어준 이 파라미터의 이름이라는 부분 앞으로는 더 설명 안 해도 되겠죠? setWeatherSetThings 함수 안에다가 방금 우리가 만들어준 setWindSetThings 함수도 넣어주시고요. 그리고 델타타임을 받는 setVCWindOffset 함수는 델타타임 파라미터를 주기 위해서 Tick 함수 안에서 실행시켜주도록 합니다. 우리가 만든 함수의 파라미터로 Tick 함수가 받아오는 델타타임을 그대로 넣어주는 거죠. 이제 컴파일도 해주고 날씨 데이터 애셋들의 수치들을 조정해줄게요. 여기 보이는 이 값을 날씨에 따라 원하는 값으로 세팅해줍니다. 웨더를 원하는 날씨로 다시 바꿔주고 액션 여기까지입니다. 이 값은 날씨에 따라 25년 이 값은 날씨에 따라 그게 됩니다. 되는데 뷔 어머미터 뷔 로 뷔 한글자막 by 한효정